ఏదో टकायला చూడి అమ్మ ఓయ్ क्या तो भी अरे पूरी ढक्कना पूरी निकल गया मैं अम्मा ఓ కొడగా ఏమరా ఫ్రిడ్జ్ ఆరా ఆయన హైలైట్ ఉంది మా కాన్నాన్ని పెద్దవాడు జర పెద్దగానే ఉన్నాడు ఫ్రిడ్జ్ అమ్మ 25 ఆ డబ్బా సగం అయిపోయింది డబ్బా 25 డబ్బా కూడా వెళ్తలేదు కొడక ఇరిగిపోయింది అది పూరి బయట మిలాదే అమ్మించుకోరు ఆగదేమో ఇట్లా చూస్తున్నా కింద చూస్తున్నా పచ్చళ్ళు తొక్కులు దాచిపెట్టరు చింతకాయ తొక్కు టకాయ తొక్కు ఏదో తొక్కు అన్ని దాచిపెట్టరు టమాటాలు బటన్ दबाए तो आइस क्यूब निकलता कहते ऊपर से दबाए तो नीचे से धनाधन गिरता మైండ్ పనిచేస్తలేదు మా వామ్మో నాయన అది ఫ్రిడ్జా లేకపోతే బీర్వానా మొత్తం నింపి వాళ్ళ దగ్గర ఒట్టకాయలు అక్క పుట్టింది అక్క నేసింది అక్క పుట్టిందంటే అక్క వేసిందట వీడు పుట్టలే ఒట్టకాయలు ఎలా ఒట్టకాయలు హై ఫ్రెండ్స్ అందరూ నమస్తే ఎట్లున్నారు మరి అందరి ఇంట్లో మంచి మంచి ఫ్రిడ్జ్లు ఉన్నాయేమో 2024 మా ఇంట్లో ఏమో పాత సామాన్ కొంటాం మా ఇంట్లో ఫ్రిడ్జ్ చూస్తారా 12 years అయిపోయింది మా 12 years అయిపోయింది బట్ చాలా మంచి ఫ్రిడ్జ్ అనుకోండి చాలా మంచి ఫ్రిడ్జ్ అది ఎల్జీ ఫ్రిడ్జ్ అనమాట సో మా ఇంట్లో 2 ఫ్రిడ్జ్లు ఉన్నాయి మేడం ఒక్క ఫ్రిడ్జ్ కాదు 2 ఫ్రిడ్జ్లు ఉన్నాయి మొత్తం పాత సామాన్ ఫ్రిడ్జ్లు అనమాట ఇక అట్లా ఉండిపోయినాయి అంతే ఎందుకంటే పిల్లలు కూడా ఉన్నారు టప్పాస్ గాడు నేను చూస్తుగా 10 సార్లు గుంచుతారు దాన్ని వాళ్ళే 10 సార్లు 20 సార్లు గుంచుతారు దాన్ని సో ఇక నాకు అస్సలు అయితే నాకు నా ఫ్రిడ్జ్ యాక్చువల్ ఏంటంటే ఖరాబ్ అయిపోయింది అనమాట ఇప్పుడు నా ఫ్రిడ్జ్ కండిషన్ చూపిస్తే చూడండి ఇది వచ్చేసి 2012 ఏమో తీసుకున్నట్టున్నాను తెలిసి రఫ్గా 12 years అవుతుంది ఇప్పటివరకు అయితే ఇష్యూస్ అయితే లేవు ఇంకా అది కంప్రెసర్ కూడా లో అయిపోయింది అనమాట అంటే కంప్రెసర్ లైక్ దాని ఏంటంటే కండిషన్ వీక్ అయిపోయిందంట కంప్రెసర్ కండిషన్ వీక్ అయిపోయిందంట సో రిపేర్కి చూపిస్తే వాళ్ళు రిప్లేస్ చేసుకోవడం బెటర్ అని అన్నారు సో మన ఫ్రిడ్జ్ కండిషన్ అయితే చూపిస్తే ఒక్కసారి రండి సో ఇది వచ్చేసి మన ఎల్జీ ఫ్రిడ్జ్ అనమాట 310 liters ఎల్జీ ఫ్రిడ్జ్ ఇది 2012లో తీసుకున్నాం మనం ఓకేనా 2012లో తీసుకున్నాం 10 years వారంటీ అండి అసలు 10 years అయిపోయింది కాబట్టి ఇంకా మనం లైట్ ఏదైనా పట్టించుకోదు ఇది వచ్చేసి ఫ్రీజర్ అనమాట చూస్తురా ఫ్రీజర్ అయితే చాలా ఇబ్బంది పెడుతుంది మేము అయితే స్టాక్ పెట్టుకుంటాం ఎందుకంటే పిల్లలు ఉన్నారు కదా 3 పిల్లలు మాకు ఎందుకంటే ఖచ్చితంగా స్టాక్ ఉండాలి పాలు కానీ పన్నీర్ కానీ పిల్లలకి ఐస్ క్రీమ్ కానీ ఏదో ఒకటి వాటర్ కానీ ఇట్లా లైక్ బటర్ అట్లా ఇవన్నీ స్టాక్ పెట్టుకుంటాను పిల్లలకి ఎందుకంటే అప్పటికప్పుడు మనకి ఎమర్జెన్సీ కావాలంటే కుదరదు కదా సో ఇది వచ్చేసి మన ఫ్రీజర్ కండిషన్ అనమాట చూస్తారు ఎట్లయితే మొత్తం బొగ్గ అయిపోయింది సో ఇలా అయితే ఐస్ క్యూబ్స్ అనమాట నా కోసం ఐస్ క్యూబ్స్ ఇవి పాత సామాన్ మొత్తం ఐస్ క్యూబ్ చూడు తిప్పాలా ఇప్పుడు తిప్పే జమానా కాదు ఆయన ఒత్తితే ఐస్ క్యూబ్లు పడతాయంట కొత్త ఫ్రిడ్జ్లు వచ్చినాయంట మార్కెట్లో అవి చూద్దాం పోయి ఈ డక్కాలు పెట్టుకొని ఎన్ని రోజులు తిరుగుతాయి డక్కాలు తీసి పడతాయి మటకాయలు సో అందులోకేం తిప్పితే 5 గంటలు పడతాయి ఇట్లా తిప్పాలి ఇట్లా తిప్పితే ఇట్లా 5 గంటలు పడతాయి ఈ 5 గంటలు 2 వేసుకొని తాగుతున్నాం ఫ్రిడ్జ్లో अभी जमाना बदल गया मियाँ नया फ्रिज आएगा तो जाके देंगे बटन दबाए तो आइस क्यूब निकलता कहते ऊपर से दबाए तो नीचे से धनाधन गिरता సో ఇక చూసారా మా కింద ఫ్రిడ్జ్ చూసారా వామ్మో నాయన అది ఫ్రిడ్జా లేకపోతే బీర్వానా మొత్తం నింపి వాళ్ళ దగ్గర ఒట్టకాయలు సో మా సామాన్లు చూస్తారా ఫ్రిడ్జ్ లాగా చూస్తారు మొత్తం నింపి వాడు మొత్తం ఏవో మా బేబీవి అందరు లైన్గా పెట్టుకుంటారు మొత్తం డబ్బాలు ఎవరు డబ్బాలు వాళ్ళు పెట్టుకుంటారు కూర్చున్నారా అది ఎల్లిపాయల డబ్బా తీసుకుంటుంది బేబీ ఇక మా బేబీ ఎల్లిపాయల డబ్బా తీసుకుంది ఇంకా ఎల్లిపాయలు చూసుకుని లెక్క పెట్టుకుంటుంది ఎన్ని నేను లెక్క పెట్టుకుంటుంది ఇవి చూసుకో మా దాంట్లో మొత్తం ఎన్ని ఉన్నా సరిపోదు యాక్చువల్లీ 310 liters అనమాట ఇన్ని ఇంకోటి ఏంటంటే మనం ఫ్రీజర్ మొత్తం నింపేసాం అనుకో కూలింగ్ కూడా తక్కువ అయిపోతుంది లిమిటెడ్ పెట్టుకోవాలి బట్ మనకు ఆప్షన్ లేదు కదా చిన్న ఫ్రిడ్జ్లు కాబట్టి నింపేసుకుంటాము మొత్తం కవర్లు ఉంటాయి మనకి ఎందుకంటే కూరగాయలు అవి ఉంటాయి కదా సో ఇక ఇదనమాట నా వాటర్ బాటిల్స్కి ఈ ర్యాక్ అనమాట ఇక చూస్తే ఈ ర్యాక్ కూలింగ్ కూడా చాలా స్లో అవుతుంది ముసలిగా అయిపోయింది ఫ్రిడ్జ్ చాలా స్లో అవుతుంది లాస్ట్ సమ్మర్లో అయితే చాలా ఇబ్బంది పెట్టింది మన ఫ్రిడ్జ్ సో అందుకని మనం ఫ్రిడ్జ్ అప్గ్రేడ్ చేసుకుందాం అని చెప్పేసి మనం అటు ఇటు తిరుగుతున్నాం అనమాట ఓకే సో అందుకని అయితే మన ఫ్రిడ్జ్ టూర్ అయితే చేస్తున్నాం ఇది ఫ్రిడ్జ్ టూర్ అనమాట ఇది ఇక మా ఇలా పూలు గిట్ల వేసి ఇలా ఎవరైనా ఫస్ట్ నైట్ ఉంటే మరి కింద కామెంట్లో ఎంజాయ్ చేయాలి మల్లె పూలు మల్లె ముగ్గు రోజ్ పెటల్స్ నీ అమ్మ ఫస్ట్ నైట్ ఇలా మైండ్ పనిచేస్తలేదు మా సో రోజ్ పూలు పెట్టుకున్నాను అనమాట ఎందుకంటే జర బెడ్ మీద వేసుకుంటే వాసన వస్తుంది జర విత్తుతారు అనమాట బాగా విత్తుతారు మా పొరగాలు ఇక మా ఇంట్లో పచ్చళ్ళు గిచ్చళ్ళు స్టాక్ ఏమేమో పెడతారు నాయన ఇలా చూద్దాం ఇగో కొబ్బరి కుడుకలు కూడా స్టాక్ పెడతారు మా ఇంట్లో ఏ పడేనియర్ మా ఇంట్లో పాత సామాన్ మొత్తం పాత సామానే ఉంటుంది ఇంటి నిండా పాత సామాన్ ఇగో గింజలు
జీడిగింజలు మా పుండ్లు అయితే అసలు నువ్వు తినేది కాదే అది మా అమ్మ ఊరాని తింటుందంట అది. ఇగో ఇది వచ్చేసి కూరగాయల కోసం అనమాట. అది చూస్తారా అయిపోయింది, మొత్తం అయిపోయింది, గుడిచిపోయింది, మొత్తం గుడిచిపోయింది. पूरा पूरा बैगन में मिला दिया मैं फ्रिज पूरा, और फिर 12 साल हो गया मैं बैगन में मिला तो क्या होता फिर. चलो चलो निकलते यहाँ से निकलते. ये ఇదొక ఫ్రిడ్జ్ అనమాట. సో దీని రబ్బర్స్ కూడా మొత్తం అరిగిపోయాయి చూస్తారు కదా. ఇక వీళ్ళు 20 సార్లు గుంజితే ఇంకా రబ్బర్లు ఉంటాయి, ఒట్టకాయలు ఉంటాయి రబ్బర్లు. ఇక డోర్లే సరే వాడతలేదు. ఇది 310 లీటర్స్ అనమాట. కొత్త ఫ్రిడ్జ్ చూస్తున్నాం, అందుకే నేను పాత ఫ్రిడ్జ్ టూర్ చేసేసాను, ఎందుకంటే మళ్ళీ తర్వాత ఉంటే ఉండవు ఒట్టకాయల ఫ్రిడ్జ్. ఇక ఇంకో ఫ్రిడ్జ్ అనమాట. ఇది ఇంకో పాత సామాన్ ఫ్రిడ్జ్, 180 లీటర్స్ అనుకోండి. ఇది కూడా ఎల్జీ. అంటే ఇంతకుముందు ఎల్జీలో చాలా అంటే లైక్ ద బెస్ట్ ఉండే అనమాట బ్రాండ్ ఎల్జీ. ఫ్రిడ్జ్లో అయితే ఎల్జీ బెస్ట్ ఉంటుండే. ఇప్పుడు దునియా వచ్చేసా మార్కెట్లో, శాంసంగ్ అంట, వోల్టాస్ అంట, ఇంకేముంది ఏదో ఒక టకాయల చూడి అమ్మ. ఓయ్ క్యాతో పూరి డక్కనా పూరి నికల్ కానీ అమ్మ ఓ కొడగా ఏమైనా ఫ్రిడ్జ్ ఆయన హైలైట్ ఇది డక్కను చూసిపోయినా కూడా ఇలా నింపేసేటప్పుడు మా వాళ్ళు హైలైట్ అట్లా ఉంటుంది. మన సంసారం అట్లా ఉంటుంది రా నాయన. ఇవో డబల్ రొట్టెలు మాకు జగ్గానికి డబల్ రొట్టెలు ముందే స్టాక్ పెట్టుకుంటాం. డబల్ రొట్టెలు చీజ్ అంట, గుడ్లు కోడిగుడ్లు పెట్టుకోడానికి దాంట్లో ఇట్లా కోడిగుడ్లు. ఇదేందో మామిడి తాండ్రా ఆయన ఒకటకాయలే తాండ్రా ఏదో ఒక తాండ్రా. ఇక నా కింద బీట్రూట్లు పెట్టిరు, ఇగో స్టాక్ పెట్టిరు. ఇగో ఈ నా బీట్రూట్ స్టాక్ ఉంటాయి, ఎప్పటికి ఉంటాయి. ఇక పెద్దది కదా మన కాందాన్ని పెద్దగా వాడి చాలా పెద్దగానే ఉండాలి ఫ్రిడ్జ్. అమ్మ 25 ఆ డబ్బా సగం అయిపోయింది డబ్బా. 25 డబ్బా కూడా వెళ్తలేదు కొడుక, ఇరిగిపోయింది అది. ఇరిగిపోయింది డబ్బా, ఇరిగిపోయింది. సో అట్లా ఉంటుంది అనమాట మా ఫ్రిడ్జ్ కండిషన్ చూస్తారు, అట్లా ఉంటుంది. ఇరిగిపోయినా సరే దాని మీద పెట్టుకుంటాము, అదే అనమాట. पूरी बैगन में मिला दिया मैं आप पर आया देखो, ये पूरा टूट गया, फिर भी सामान लगा रहा हूँ ऐसा ऐसा. ए पक्का जा దాచి పెట్టుకో పక్కన. ఇక డబల్లోనే పట్టుకోబోతుంది మాకు. చూస్తున్నా కానీ చూస్తున్నా. మరి మీరు అట్లా చేసిర్రు పాత సామాను. ఇక మా వాళ్ళు ఇలా పచ్చళ్ళు దాచిపెట్టి ఇలా చూస్తున్నా, కింద చూస్తున్నా పచ్చళ్ళు తొక్కులు దాచిపెట్టరు. చింతకాయ తొక్కు, ఒటకాయ తొక్కు, ఏదో తొక్కు అన్ని దాచిపెట్టరు. టమాటాలు, వాటర్ బాటిల్, ఇది అమ్మ పెద్ద కథ ఉంది. దీని గురించి చెప్తా చూడరు అసలు. ఇగో పచ్చళ్ళు ప్యాకింగ్ చేసుకొని దాచిపెట్టరు మా వాళ్ళు. दुनिया ऐसा बदल गया मैं पूरा खानदान ऐसे ही रहता. अरे देखो ये फ्रीजर है, देखो ये फ्रीजर कैसा बोले तो ఇది మొత్తం ఐస్ గడ్డ కడుతుంది. వారం రోజులు కాగానే మొత్తం బర్ఫ్ గడ్డ నిండుతుంది ఇంట్లో. వారం రోజులు కాక ఇది ప్రెస్ చేస్తే మొత్తం డీఫ్రోస్ట్ అవుతుంది. అంటే ఐస్ గడ్డ మొత్తం మూసి మెల్లగా లూజ్ అవుతుంది. ఇలా పడుతుంది బర్ఫ్ గడ్డ, ఇలా బర్ఫ్ గడ్డ పడుతుంది. ఇక మొత్తం నీళ్ళని కిందికి కాడుతుంటాయి. సో ఇది పెద్ద తలకాయ మనం. ఇది పాత ప్యాటర్న్, 90s 2000 ప్యాటర్న్ అనమాట. బట్ ఈయన రీజనబుల్ అని చెప్పి తీసుకురు. ఇక అప్పుడు మనకు 2 ఫ్రిడ్జ్లు ఉన్నాయి కాబట్టి ఇంకోటి ఏంటంటే ఇప్పుడు మనకి 2 ఫ్రిడ్జ్లు ఉన్నాయా, 2 ఫ్రిడ్జ్లకు అదే పవర్ అవుతుంది. మళ్ళీ పవర్ కన్సంప్షన్ ఎక్కువనే అవుతుంది. పాత ఫ్రిడ్జ్లుగా పవర్ కన్సంప్షన్ ఎక్కువనే అవుతుంది. సో ఇక మేమైతే నాకు అస్సలు అయితే నా ఫ్రిడ్జ్ విషయం ఎట్లా ఉందో పూరా మాల్ పూరా తుడిగా ఇట్లాంటి ఫ్రిడ్జ్లు పెట్టుకుంటే అంతే. పిల్లలు ఉంటే అట్లా ఉంటుంది. మేమైతే కొత్త ఫ్రిడ్జ్ ఊరికైతే పోతున్నాం బాయ్. మరి మీ ఇంట్లో కూడా ఇట్లాంటి ఫ్రిడ్జ్లు అయినా మీరు కూడా కింద కామెంట్లు అయితే మెన్షన్ చేయరు కదా. మరి ఎట్లా ఉంది మరి ఫ్రిడ్జ్ 2 ఎట్లా ఉందో కింద కామెంట్లు అయితే మెన్షన్ చేయాలి. త్రూ ఇచ్చేస్ బేబే. సో ఫ్రెండ్స్ మరి చూస్తారు కదా కింద స్టాండ్ చూస్తారు కదా, ఈ కింద కాళ్ళ స్టాండ్. ఈ స్టాండ్ టపాస్ బాటిల్ పెట్టి బాటిల్ ఇసురు కొడితే నీ అమ్మాయి ఇరిగిపోయింది అది. ఒట్టకాయలు. సో యాక్చువల్లీ నా ప్లాన్ ఏంటంటే ఇప్పుడు 2 ఫ్రిడ్జ్లు ఉన్నాయి, 2 పాతాయి అనమాట. 2 కూలింగ్ ఉన్నాయి, నడుస్తున్నాయి, ప్రజెంట్ అయితే నడుస్తున్నాయి. సో 2 ఎక్స్చేంజ్ వాల్యూ కింద మనకి ఎంత ఇస్తారో బెస్ట్ ప్రైస్. సో మేమైతే ఇప్పుడైతే షోరూమ్కి వెళ్తాం, మామూలుగా వెళ్ళి కనుక్కుంటాం. అంటే మామూలుగా ఎక్స్చేంజ్ కూడా ఉంటాయి కదా. సో 2 వాడేసి ఒకటి కొత్త ఫ్రిడ్జ్ తీసుకోమని ఫిక్స్ అయిపోయినా. ఇక చూడు ఇక ఎక్కడే కొన్ని అమ్మ నాకైతే బ్యాటింగ్. కానీ ఇరదెంగినావా దీని బాటిల్ వేసి ఇరదెంగినావా నువ్వు కాదా? వీడు కాదండి, అక్క వేసిందండి. వీడు కాకపోతే అక్క కాకపోతే చెల్లె. అక్క పుట్టింది, అక్కనే వేసింది. అక్క పుట్టిందంటే అక్క వేసిందంట. వీడు పుట్టలే. ఒటకాయలు